హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ చికెన్ పెప్పర్ ఫ్రై చేస్తున్నానండి. దానికి కావాల్సిన పదార్థాలు 1/2 kg చికెన్ అండి. ఇది ఉప్పు తగినంత, మిరియాల పొడి అండి, ఫ్రెష్లీ గ్రైండెడ్, ఇప్పుడే గ్రైండ్ చేశానండి. ధనియాల పొడి, కారం, పసుపు, కొత్తిమీర, ఆనియన్, జింజర్ గార్లిక్ పేస్ట్ అండి. ఇది డైట్ ఉన్న వాళ్ళు తినొచ్చును, డైట్ లేకపోయినా చేసుకోవచ్చు అండి. ఇది యాక్చువల్గా నేను కొద్ది కారం అంతా ఎక్కువ వేసి చేస్తున్నాను, సైడ్ డిష్ కోసము, పిల్లల కోసం చేస్తున్నా. మేము కూడా కావాలంటే తినచ్చు, అన్ని మనం తినేటివే వేస్తున్నాం కాబట్టి నో ప్రాబ్లం. ప్రాసెస్ చూద్దామండి. మళ్ళీ పెట్టానండి, గీ యాడ్ చేస్తున్నా. నేను 2 స్పూన్స్ వేస్తానండి. ఇక్కడ చికెన్లో కూడా కొద్దిగా కొవ్వు ఆయిల్ రిలీజ్ చేస్తుంది కాబట్టి, వాటర్ వస్తుంది కాబట్టి తక్కువ వేసాను. కావాలంటే మీరు ఎక్కువ కూడా వేసుకోవచ్చు. మా ఇంట్లో కొద్దిగా ఆయిల్ తక్కువే తింటారండి, ఎక్కువ తినరు, అందువల్ల నేను తక్కువ వేసాను. ఈ హీట్ అయిందండి, ఆనియన్ యాడ్ చేస్తున్నాను నేను. ఇది తొందరగా ఫ్రై అవ్వడానికి కొద్దిగా సాల్ట్ యాడ్ చేస్తానండి. ఇవి గోల్డెన్ బ్రౌన్ వచ్చే వరకు ఫ్రై చేద్దామండి. తర్వాత జింజర్ గార్లిక్ పేస్ట్ యాడ్ చేసుకోవచ్చు. ఇది ఫ్రై అయిందండి, నేను పసుపు యాడ్ చేసేస్తాను. పసుపు ఒక 2 సెకండ్స్ అలా ఫ్రై అయిన తర్వాత జింజర్ గార్లిక్ పేస్ట్ అండి. ఇది 1 స్పూన్ తీసుకున్నాను అంతే అండి, చాలా ఎక్కువ అవసరం లేదు. ఇలా ఫ్రై అయిన తర్వాత మనము చికెన్ యాడ్ చేస్తున్నామండి. ఇది ఫ్రై అయిందండి, నేను చికెన్ యాడ్ చేస్తున్నా. एकदम ఫ్లేమ్ హైలోనే పెట్టండి. ఫ్రై చేయండి. ఒక 2 మినిట్స్ ఇలా ఫ్రై చేసుకున్న తర్వాత మనము కాసేపు లిడ్ క్లోజ్ చేసి జింజర్ గార్లిక్ పేస్ట్ ఫ్లేవర్స్ అంతా దీనికి పట్టేలాగా ఒక 2 మినిట్స్ అలాగా లిడ్ క్లోజ్ చేస్తామండి. తర్వాత మనం స్పైసెస్ యాడ్ చేసుకున్నాము. ఇప్పుడే యాడ్ చేస్తే మాడిపోతాయండి. దీంట్లో మనము ఏం వాటర్ వేయము, ఆయిల్ కూడా తక్కువ వేసాం కాబట్టి, ఆయిల్ ఎక్కువ వేసినా కూడా కాసేపు దీంట్లో మగ్గితేనే బాగుంటుందండి. ఈ ఆనియన్, జింజర్ గార్లిక్ పేస్ట్ ఉంది కదండి, ఇందులో మగ్గితేనే చికెన్ బాగుంటుంది. ఇప్పుడు వాటర్ రిలీజ్ చేస్తుంది కాబట్టి ఇప్పుడే మనం కారం వేసామంటే ఆ వాటర్లో అది కారం సరిగ్గా వేయగదు, పచ్చివాసన అనేది అలాగే ఉండిపోతుంది. అందువల్ల లిడ్ క్లోజ్ చేస్తున్నానండి. చాలాసేపు అవసరం లేదు, ఒక 2 మినిట్స్ అంతే. లిడ్ క్లోజ్ చేస్తున్నాను నేను. ఫ్లేమ్ మీడియం పెట్టాను. చూస్తామండి. చాలండి, మాత్రం చాలు, ఇంకా వాటర్ వదలలేదు, లైట్గా వదులుతుంది. ఇప్పుడు మనం ఏం చేయాలంటే ఈ స్పైసెస్ అంతా యాడ్ చేసుకుందామండి. స్పైసెస్ కూడా దీనికి పట్టాలి కదా చికెన్కి. కారం అండి, ధనియా పౌడర్, కలిపేసి మనం లిడ్ క్లోజ్ చేస్తామండి. లో ఫ్లేమ్లో పెట్టేసి స్లోగా ఫ్రై అవ్వనిద్దాము, అప్పుడే ఇది బాగుంటుంది. ఆనియన్స్ ఎందుకు ఎక్కువ వేయలేదంటే ఇది ఫ్రై అండి, ఇది డ్రైగానే ఉంటుంది, అంత ఇందులో లిక్విడ్ అంతా ఏమి ఉండదు, కలుపుకునే కూడా గుజ్జు ఏముండదు, డ్రైగానే ఉంటుంది.
ఇది సాంబార్ రైస్ కానీ రసం మనం టమాటో రసం చేసుకునేసి వైట్ రైస్లకైనా బాగానే ఉంటుందండి. సైడ్ డిష్గా పప్పుకి వాటికి బాగుంటుంది. చాలండి ఫ్రై అయింది. ఇప్పుడు ఇది క్లోజ్ చేస్తానండి. లిడ్ క్లోజ్ చేసేస్తాను నేను. ఇది ప్రతి ముక్క ఇలాగా ప్యాన్కి తగులుకుంటే అంటుకొని ఉంటే బాగుంటుందండి. అన్నీ మంచిగా ఈవెన్గా ఫ్రై అవుతాయి. అప్పుడు క్లోజ్ చేస్తానండి. చెక్ చేద్దామండి ఎంతవరకు వచ్చిందో మన ఫ్రై. చూడండి, మనం కొద్దిగా కూడా వాటర్ వేయలేదు, అయినా ఎంత వాటర్ వచ్చేసిందో చికెన్లో నుండి. ఆయిల్ కూడా నేను కొద్దిగానే వేసాను కదండి, 2 స్పూన్స్ వేసాను. కానీ చూడండి ఎలా వచ్చేసిందో, మంచి కలర్ కూడా వచ్చేసింది. ఇప్పుడు ఫ్లేమ్ హై చేద్దామండి. హై చేసేసి ఇప్పుడు కొద్దిగా మిరియాల పొడి యాడ్ చేస్తామండి. మిరియాల పొడి కూడా ఫ్రై అవ్వాలి కదా. ఇదంతా ఎగిరిపోయే లోపల ఈ తడంతా అది కూడా ఫ్రై అయిపోతుంది. అందువల్ల ఇప్పుడు యాడ్ చేస్తున్నా. దీంట్లో 1 స్పూన్ వేస్తున్నానండి. చాలండి. ఇంకా మీకు ఎక్కువ కావాలనుకుంటే వేసుకోవచ్చు, కానీ చాలు ఇంత. నాకు ఈ చికెన్కి ఇంత చాలు. కారం కూడా వేసాం కదా మనము. బాగా ఇలా కలిపేయడమే అండి. ఇంకా కలుపుతూ ఉండాలి, ఇంకా మాడిపోతుంది. అయితే ఫ్లేమ్ హై చేసాం కదా, ఇలా కలుపుతూ ఉంటే తొందరగా ఇది ఎగిరిపోతుంది తడంతా, ప్లస్ ఇది కూడా ఫ్రై అయిపోతుంది. ఇప్పుడు ఏం చేయాలంటే ఇలాంటి చిల్లీస్ అండి, 2 చిల్లీస్ తీసుకున్నాను నేను. ఇది మధ్యకి ఇలా కట్ చేసుకునేసి వేసేయడమే అండి. అది గార్నిషింగ్ లాగా అంతే. ఇప్పుడు వేయడం గ్రీన్గా కనిపిస్తూ ఉంటుంది కర్రీలో. మనం ఆల్రెడీ స్పైసెస్ వేసేసుకున్నాము, దాని స్పైసెస్ మనకేం రాదు. అంతే అండి. ఇలా ఫ్రై చేసుకుంటూ ఉంటే ఇది గట్టిగా అయిపోతూ వస్తుంది. ఈ టైంలో నేను ఉప్పు చెక్ చేస్తానండి, ఉప్పు సరిపోయిందో లేదో. సరిపోయిందండి, అవసరం లేదు ఇంకా వేయకుండా, ఎక్కువైపోతుంది వేస్తే. సరిపోయింది, కరెక్ట్గా ఉంది. ఇలా కలుపుతూనే ఉండాలండి. ఇది కలపకపోతే మాడిపోతుంది. బాగా డ్రై అయిపోయే వరకు కలుపుకోవాలండి. ఇది అన్ని పీసెస్ మనం ఇట్లా బాండ్లీ కంటేలాగా పెట్టాం కాబట్టి బాగా ఉడికిపోయిందండి ఈవెన్గా అన్నీ. లేకపోతే ఒకదాని మీద ఒకటైతే సరిగా ఉడికేది కాదు. ఇలా వెడల్పుగా ఉండే బాండ్లు తీసుకుంటే బాగుంటుందండి ఇలాంటి ఫ్రైస్కి మాత్రం. అంతే అండి, ఇలా కలుపుతూనే ఉండాలి. ఇంకా ఒక 2-3 మినిట్స్ పడుతుంది. కొద్దిగా ఉంది ఇంకా. ఇది బాగా డ్రై అయిపోవాలండి, అప్పుడే బాగుంటుంది. ఈ మనం వేసిన మసాలా అంతా పేస్ట్ లాగా దీనికి ఇలా స్టిక్ అయిపోవాల, అప్పుడే బాగుంటుంది. అంతే అండి, అయిపోయింది. నేను కొత్తిమీర వేసేస్తున్నాను. అంతే, మన చికెన్ ఫ్రై రెడీ అయిందండి. కొత్తిమీర కూడా ఇలా కొద్దిగా కలుపుకుంటే మనం ప్రతి పీస్కి బాగా అది కూడా స్టిక్ అయిపోయేసి బాగుంటుందండి. స్టవ్ ఆపేస్తున్నానండి, అయిపోయింది. అంతే ఫ్రెండ్స్, యమ్మీ చికెన్ ఫ్రై రెడీ. దీన్ని నేను ఎందుకు గీలో చేశానంటే మేము ఆయిల్ వాడేది మానేసాం కాబట్టి చేశాను. మీరు ఆయిల్ వేసుకొని చేసుకోండి, పర్లేదు. మేమైతే ఆయిల్ వాడట్లేదు కాబట్టి నేను గీలోనే, ఎక్కువ గీనే వేస్తున్నానండి నేను. ఆయిల్ మానేసాం మేము. అంతే అండి, అయిపోయింది. ఇలా కొత్తిమీర కూడా స్టిక్ అయిపోతే బాగుంటుంది. అంతే. అంతే అండి, బాగా స్టిక్ అయిపోయింది.
అంతే ఫ్రెండ్స్, మీరు కూడా చేసుకొని మీ కమెంట్స్ ఎలా వచ్చిందో తెలియచేయండి నాకు. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్. Subscribe my channel friends, click the bell icon for other videos. Thank you very much friends. Bye friends.